రూపాయలు ఒక టీ ఒక కాఫీ దీంట్లో వేసినాం. మనోడు చాలా ప్రొఫెషనల్ మెకానిక్లా బిహేవ్ చేస్తున్నాడు. అప్పుడప్పుడు అంతే క్యారెక్టర్ ఇన్వాల్వ్ అయిపోతుంది కదా. ఏది ఇస్తున్నాడు కనబడదు వస్తలేదు, కానీ ఏదో వేస్తున్నాడు. కొంచెం అటుపక్క వచ్చుద్దాం. మమ్మ కాలదా ఇప్పుడు అది బాగా కలుతా లేట్ కలుతా నువ్వే కదరా జంతా కదా నీదే కాబట్టి నువ్వే చెప్పాలి. చాలా ట్రై చేసి షేల్ కాల్చుకొని ఆయిల్ కింద పోసిండు మావాడు. పర్లేదు, మన ఇంజన్లో చాలానే ఆయిల్ ఉంది. అంటే మనకు మొత్తం జీరో అయ్యేదాకా మనం చేయించనమాట. వావ్, 1/2 లీటర్ వచ్చిన నమ్మసక్యంగా లేదు. ఏమంటావు నువ్వేమంటావు చెప్పు. నా బండి అంత ఆయిల్ వెళ్తా అనుకున్నాను. అరే చెప్పా ఏదోటి. లీటర్ వెళ్ళిందంట అంటే మొత్తం ఆయిల్ బాగానే ఉందంటావు. చెప్సావు ఏదోటి.